ఈ ప్రపంచంలో మీరు ఎవరితోనైనా వైరం పెట్టుకోండి, ఎవరినైనా ఎదిరించండి, బహుశా మీరు గెలవచ్చేమో. కాని కేవలం ఒక్కరున్నారు. పొరపాటున కూడా వారివైపు కన్నెత్తి చూసినా, వారి మనస్సు నొప్పించినా మిమ్మల్ని ఆ దేవుడు కూడా రక్షించలేడు. వారెవరో తెలుసా? వారే శివభక్తులు. అవును, మీరు వింటున్నది అక్షరాలా నిజం. ఒక శివభక్తుడితో శత్రుత్వం అంటే సాక్షాత్తు ఆ లయకారుణ్ణి యుద్ధానికి పిలిచినట్లే. భక్తుడు అమాయకుడు కావచ్చు, చేతులు జోడించి మౌనంగా వెళ్ళిపోవచ్చు. మీకనిపించవచ్చు, నేను గెలిచాను, అతన్ని భయపెట్టాను అని. కాని మీకు తెలియని విషయం ఏమిటంటే, ఆ భక్తుడు మౌనంగా ఉన్నాడేమో కాని అతని వెనుక ఉన్న మూడో కన్ను తెరుచుకుంది. ఎప్పుడైతే మీరు శివభక్తుణ్ణి శత్రువుగా చూస్తారో ఆ క్షణమే మీ పతనానికి రుద్రుడు నాంది పలుకుతాడు. మరి ఆ భక్తుడికంత శక్తెక్కడిది? అసలు శివని భగవంతుడు క్షమించడు. శంకరుడు భక్తసులభుడు. తనని నమ్ముకున్నవాళ్లని కంటికి రెప్పలా కాపాడుకుంటాడు. అటువంటి తన బిడ్డని ఎవరైనా ఏడిపిస్తే ఆ తండ్రి ఊరుకుంటాడా? పరమేశ్వరుడు ఒక మాటంటాడు, నన్ను తిట్టినా సహిస్తాను, నా పూజ చెయ్యకపోయినా భరిస్తాను, కాని నన్ను నమ్ముకున్న నా భక్తుడి కంట కన్నీరు తెప్పిస్తే మాత్రం వాణ్ణి పాతాళంలో దాక్కున్నా వదిలిపెట్టను అని. చరిత్రను ఒక్కసారి చూడండి. మార్కండేయుడి జోలికి వచ్చినందుకు సాక్షాత్తు ఆ యముడినే తన్ని తరిమేశాడు కదా ఆ కాళకంఠుడు. అది శివభక్తుడికి ఉండే రక్షణ కవచం. ఎవరైతే శివయ్య పాదాలను ఆశ్రయించి ఉంటారో వారి జోలికి గ్రహాలు వెళ్లలేవు, కష్టాలు నిలబడలేవు. ఇక సాటి మనుషులెంత? శివభక్తుడిని శత్రువుగా చూడటమంటే మండుతున్న అగ్నిగుండంలో చేతులు పెట్టడమే. ఆ భక్తుడు ఏమీ చెయ్యడు, కాని అతని వెనక ఉన్న ఆ మహాశక్తి మీ జీవితాన్ని బూడిద కుప్పగా మార్చేస్తుంది. కాబట్టి సోదర సోదరీమణులారా, ఒక్క విషయం గుర్తుంచుకోండి. శివభక్తులతో వాదన వద్దు, వైరం అసలే వద్దు. వారికి నమస్కరించకపోయినా పర్వాలేదు, కాని తిరస్కరించకండి. అలాగే మీరు శివభక్తులే అయితే మీకెందుకు భయం, మీకెందుకు ఆందోళన? ఆ దేవాదిదేవుణ్ణి ఆశ్రయించిన మిమ్మల్ని బాధపెట్టే శక్తి ఈ ముల్లోకాలలో ఎవరికీ లేదు. మీ భక్తి నిజమైతే మీ రక్షణ బాధ్యత ఆ నీలకంఠుడిదే. ధైర్యంగా ఉండండి. నిరంతరం ఆ పంచాక్షరీ మంత్రాన్ని జపించండి. శత్రువులు మిత్రులుగా మారతారు, లేదా కాలగర్భంలో కలిసిపోతారు. అంతా ఆ శివయ్య దయ. ఈ పరమసత్యం నలుగురికీ తెలియజేయండి. ఆ పరమేశ్వరుని కృపకు పాత్రులు కండి. లోకమంతా శుభం కలగాలి. సర్వేజనా సుఖినోభవంతు. ఓం నమః శివాయ. ఓం నమః శివాయ. హర హర మహాదేవ. శంభో శంకర.